살이 찌면 코골이가 심해진다. 살이 찌면 사실 전체적으로 그리고 코 속이나 뭐 기도에도 살이 찔 수가 있기 때문에 요거는 그럴 수 있을 것 같아요. 살이 찌면 코골이가 심해진다. 이 명제 자체는 정답입니다. 틀리지는 않았어요. 그런데 이게 동양권, 특히 우리나라에 오게 되면 이게 잘 들어맞느냐? 그렇지는 않습니다. 제가 보통 환자분한테도 이런 말씀을 드리면 아닌데 내가 20년 전에는 그때는 70kg밖에 안 나왔는데 지금 90kg가 돼서 코골이가 생긴 것 같아요 라고 네. 말씀하시는데 사실은 그거는 노화가 먼저예요. 20년 전엔 젊으셔서 코를 안 고신 거고 지금은 나이가 드셔서 왜냐하면 호흡 능력도 시간의 흐름에 따라서 점차 떨어지거든요. 당연히 호흡 능력이 떨어지면 코골이는 증가합니다. 그러니까 비만이 영향을 미치긴 하지만 웬만큼 살이 찌지 않으면 그건 별 영향을 주진 않는군요. 거기다 덧붙여 말씀드리면 네네. 살이 쪄서 심해질 정도의 원래 코골이의 원인을 갖고 계셨던 분이에요. 그렇군요. 어떻게 보면 그러면 오해군요, 이건? 이거는 네. 한국적인 현실에서는 오해라고 생각을 하시면 됩니다. 알겠습니다. 자, 두 번째도 오해인지 진실인지 확인 좀 부탁을 드릴게요. 코골이. 치료해도 재발하는 만큼 치료하지 않아도 된다. 사실 요거 코골이 치료해도 재발한다는 얘기 정말 많이 들었거든요. 치료하지 않아도 된다라고 하는 건 틀린 얘기가 되는 게 수면무호흡증은 계속해서 증가를 합니다. 그러면 진행을 한다는 말씀이시죠? 네. 그 정도도 심해지고 범위도 넓어지고 합병증도 많이 생기거든요. 따라서 나이가 들면 요즘에는 어디까지 얘기가 되냐면 수면무호흡증을 계속 두면 나이 든 다음에 인지 능력이 떨어지면서 치매가 발생하는 것 같아 라는 연구 결과까지 나와 있습니다. 따라서 냅둘 만큼의 즉 치료하지 않고 방치할 만큼의 질환은 절대 아닙니다. 네. 그러면 두 번째 항목은 이게 전체적으로 다 틀린 말이네요. 이건 100% 틀렸습니다. 네. 마지막 또 확인을 좀 해주세요. 담배와 술이 네. 코골이를 악화시킨다. 요거는 진짜 진실 같습니다. 네, 이건 100% 맞습니다. 맞습니까? 실제로 그 통계 결과를 보게 되면 흡연자와 비흡연자에 있어서 동일 연령대에 있어서 코골이 수면무호흡증의 유병률이 5배 정도 차이가 납니다. 그 이유 자체는 담배가 들어가면서 점막을 자극을 해서 기도 점막의 공간을 줄이기 때문이고요. 또 한 가지 술은 들어가면서 근육을 굉장히 약화시켜 버려요. 우리가 호흡하는 것도 근육의 역할에 의한 건데 근육 자체가 약화가 되면 호흡도 약해지면서 코골이는 더 증가를 하게 됩니다. 당연히 아까 일본에서 나오기도 했지만 복부 비만, 체중 증가뿐만이 아닌 복부 비만이 증가를 하게 되면 호흡을 방해하기 때문에 뱃살이 나오는 건 조금 막으셔야 될 것 같습니다. 코골이. 네, 이제는 단순한 잠버릇이 아닌 치료가 필요한 질환이다 라고 인식을 하셔야 될 것 같은데요. 만약에 굉장히 심한 코골이를 방치를 했을 때는 어떤 문제가 생길까요? 지금 이 수면무호흡증, 코골이로 통칭이 되는 수면무호흡증은 어디까지 연구가 되어 있냐면 이거는 만성대사성 질환이다 라고 결론이 나 있어요. 네. 그 의미는 뭐냐면 이걸 냅두게 되면 우리 몸의 신진대사를 다 바꿔놓는다는 얘기입니다. 옆에 사람의 잠을 방해하는 민폐뿐만이 아니라 그 다음에 본인의 잠의 질만을 떨구는 게 아니라 나아가서는 고혈압, 당뇨가 생기고요. 더 진전을 하게 되면 심장마비와 같은 심혈관계 질환의 유병률이 높아집니다. 그 다음 단계에서 뇌졸중도 발병 빈도가 높아지고요. 요즘 연구에서는 이거 치매랑 관련성이 있는 것 같아. 치매까지? 네, 계속 나오고 있습니다. 그러면 이제 그런 분들이 오시면 치료는 이제 전문의인 그 선생님께서 해주실 텐데 네. 치료 후의 관리는 사실 환자들의 몫이잖아요. 그렇죠. 치료 후 관리는 어떻게 해야 하는지도 좀 팁을 주세요. 이제 치료는 크게 3가지로 나뉘게 됩니다. 첫 번째 수술적인 치료가 있겠고 수술적이지 않은 치료가 있을 거고 그 다음에 행동과 관련돼서 본인이 습관 교정을 하셔야 되는 부분도 있어요. 예를 들어서 흡연이라든가 음주와 관련된 문제들은 환자분 스스로가 해결을 하셔야 되는 문제고 비수술적인 치료 방법 중에서 가장 지금은 보편화된 게 양압기라는 치료를 씁니다. 양압기는 환자분이 매일매일 사용하실 때마다 데이터를 의사가 볼 수가 있어요. 네. 그래서 3개월 또는 6개월마다 병원에 내원하셔서 그 데이터를 전문의와 함께 환자분이 같이 상담을 받으시면서 상태를 추적 관찰하시면 문제는 없을 것 같습니다. 더 건강한 내일 쿠키 건강 TV